안녕하세요, 꽃향입니다. 오늘은 대구 이렇게 맑은탕 한번 해봤네요. 대구로. 이건 미나리 무치고 찌라고도 하고 너벅지라고도 해요. 섭벅지하고 미나리하고 대구 맑은탕하고 맛있게 먹어보겠습니다. 구독과 좋아요 많이 많이 눌러주세요. 대구 맑은탕 한번 해봤어요. 대구로 이렇게 고운이도 막 이렇게 많이 들었더라고요. 싱싱하게. 여러분 대구 맑은탕 한번 드셔보세요. 고운이 같고 우유 같네. 우유 이렇게 고운이 대구 고운이가 꽉 차가지고 어,
대구로 말구탕 끓였더니 너무 살이 부드럽고 너무 맛있어요. 시원하고 대구탕. 빨갛게 하지 말고 하얗게 이렇게 맑은 탕으로 한번 해서 여러분도 한번 드셔보세요. 요새 대구가 싸더라고요. 이렇게 큰 게 13,000원밖에 안 해요. 한 마리. 한 마리 끓이면 식구들 같이 다 먹을 수 있어요. 여러분 한번 꼭 끓여보세요. 요새 대구가 흔해서 저런 마트 같은 데가 많아요. 생선 코너 가면.
맛있게 잘 먹었습니다.